아주머니의 층간소음 해결법. 평소와 다름없는 시간을 보내고 있는데 초인종이 울렸어요. 여보세요? 이 시간에 올 사람이 없는데 누구지? 누구세요? 어느 아줌마가 대답했어요. 안녕하세요. 저는 아래층 903호 사는 사람이에요. 네, 안녕하세요. 무슨 일이신가요? 전 이상한 사람이 아니고 제가 딸이 있는데요. 얘가 고3이에요. 지금 한창 공부에 신경 쓰고 집중해야 하는데 윗집 애들이 콩쾅거려서 딸아이 공부에 방해가 돼서요. 주의를 부탁해도 고쳐지지가 않아요. 저희는 1003호가 아니라 1103호인데요. 그러자 아주머니는 약간 망설이며 그러더랍니다. 그래서 말인데 실례지만 제가 여기서 좀 뛰어도 될까요? 그 대화를 거실에서 듣고 계시던 어머니께서는 아이고, 들어오세요. 그러자 그 아주머니는 열과 성을 다해 뛰셨고 그렇게 모든 행위를 마치신 아주머니는 고맙단 말과 함께 나가셨습니다. 이를 보시던 아버지께선 저 여자는 미친 여자야 하고 아주 신기해 하셨습니다. 그리고 며칠 후 요새 1003호는 좀 조용한가요? 네, 덕분이에요. 고맙습니다. 아유, 다행이네요. 또 그러면 다음에 와서 또 한번 뛰세요. 라며 훈훈한 대화를 나누시며 친해지셨다고 합니다.